전국의 낚시를 사랑하시는 2750만 낚시인구 여러분들 반갑습니다. 생활낚시 시간입니다. 오늘은 여수 10월 25일 여수 갑오징어 출조를 나왔습니다. 지금 일단 제가 웃으면 서른 상태인 거는 좀 감안하고 오늘 낚시를 해야 될 것 같고요. 오늘은 아마도 좀 땡겨가는 입질 외에는 못 잡지 않을까 생각을 하고 있습니다. 오늘 사용해볼 로드는 K64HB SMT라는 참놈 로드와 그리고 로그만이죠. 로그만의 벨렘한 21년형 벨렘한 9대1 로드 이렇게 두 개를 챙겨왔습니다. 저수시명과 깊은 수시명 두 가지 로드를 챙겨왔고요. 지금 한번 낚시를 해볼 건데 기상은 굉장히 좋고요. 물색도 어제는 되게 안 좋았다고 들었는데 지금 많이 차분히 가라앉은 상태로 보입니다. 자, 오늘 낚시 참 재밌게 어떻게 될지 모르겠는데 일단 즐거운 낚시가 될 수 있도록 일단 최대한 노력을 해볼 거고요. 오늘은 마리스보다는 좀 개인적으로 즐기는 낚시, 여러분들과 소통을 하고 즐기는 낚시 위주로 좀 낚시를 많이 해보도록 하겠습니다. 여러분들은 지금 생활낚시간 채널을 시청하시고 계십니다. 자, 뭐가 하나 왔어요. 어이구야, 갑이 하나가 올라왔네요. 어우, 야야야야. 아우, 오도방정. 기다리면 어련히 잡을 텐데. 사이즈 좀 되겠는데? 기다리면 어련히 잡을 텐데, 이렇게. 사이즈 좋네요. 사이즈가 괜찮아요. 사이즈, 사이즈가, 예, 괜찮습니다. 예. 그만해, 이 새끼야. 지금, 낮인데 무슨 여수 밤바다예요. 귀찮으니까. 자, 좀 애매한다, 사이즈가, 얘. 엄청 가리네, 시야를. 자, 잡아볼게요. 잡으면 되지. 못 잡을 거 있어? 야, 이거 크다. 야, 이거 크다. 야, 꽤 크다, 너. 어이구야. 야, 이런 게 올라와야죠, 그래. 난 단차를 늘렸는데. 기가 막힌 재미질이죠? 자, 여러분, 시간을 주면 이거 올리잖아요. 좀 기다려주세요. 그죠? 왔다. 왔다, 방향. 자, 화장실 내에서는 검연 좀 해주시고, 쓰레기는, 휴지는, 70톤 좀 넣어주십시오. 이렇게 버리면 큰일 납니다. 자, 지금 갑오징어가 한 마리 올라오고 있습니다. 으이짜, 으아. 아우, 물에 빠지겠다, 야. 아우, 좋다. 갑오징어구나. 쏘지 마, 쏠 것 같다. 이게 입질이 청저부형 같아요. 입질이 상당히 얕았어요. 예. 서밍 낚시법이 뭐냐? 줄을 살살살 풀어주면서 강제적으로 스테이를 만들어주는 거예요. 여러분, 이제 진지한 얘기 하는 거예요. 여수 공략법을 알려드리는 거예요. 이렇게. 자, 서밍으로 잡는 겁니다. 자, 서밍 낚시법이 뭐냐면, 여러분 잘 들어주세요. 이거 진짜 중요한 거예요. 자, 이렇게 여수처럼 물이 빠르거나 살이 불 때일 때, 이게 굉장히 효과를 많이 줍니다. 이게 뭐냐면은, 그러니까 줄을, 썸바를 누른 상태에서 줄을 살짝 풀어두면서 강제 스테이를 만들어주는 동작이에요. 그걸 서밍 낚시법이라고 합니다. 지금 연속 3마리가 다 그 방법이고, 엉킬까봐. 그렇지, 서밍으로. 방금도 서밍이죠.
서밍으로 하면 잡는 거죠. 이렇게 서밍 낚시법. 강제 스테이를 만들어주는 서밍 낚시법. 이거 배우셔야 됩니다. 꼭. 네, 중요한 거예요. 오늘 중요한 포인트. 오유, 차지마. 오, 야, 왜 그래. 야, 그냥 와. 선장님 배. 오이구야, 호이자. 아이고, 가마지가가 한 마리가 올라왔어요. 네. 그렇게 세셔야 돼. 자, 서밍 낚시법. 자, 지금 저만 잡고 있어요. 지금 썸바 다치는 소리 들리시죠? 물 날릴 때는 이렇게 서밍으로 잡아주는 겁니다. 서밍을 하셔야 돼요. 무조건 잡고 싶으면. 야, 씨, 여수에서 너 같은 애들 나오면 안 되지, 새끼야. 야, 역시 봐봐. 경험은 무시 못하죠? 바로 나오죠? 자, 바로 나오죠? 사이즈 좋습니다. 어우구야! 어우, 사이즈 좋다. 어우, 이 정도는 돼야 갑오징어죠? 이 정도는 되죠, 이 정도. 자, 여러분, 캐스팅을 할 때도 좀 귀찮더라도, 자, 보세요. 캐스팅 할 때도 이렇게 해가지고 이렇게 하지 마세요. 잘못하면 로드 날아갑니다. 얘를 잡아요. 얘를 잡아주세요. 이렇게 잡고, 이거를 앞으로 쓱 돌려주면서 밀어줘요, 이렇게. 이러면은 훨씬 안정감 있게 캐스팅을 할 수가 있어요. 그 비늘 달려 있는 거? 오케이! 어우, 왔어. 오랜만에 왔어. 야, 역시 NSK. 누가 만든 애기인지 모르지만 참 더럽게 잘 먹습니다. 여수에도 먹습니다, 역시. 야, 올라왔습니다. 짠. 자, 여러분. 자, 조금만 잡아볼게요. 안 되겠습니다. 삐삐 하셨는데, 저는 자고요. 이따가 1시에 방송 킬 테니까 여러분 1시에 들어오세요. 이거 지금 계속 후비고 쑤시고 한다고 나올 상황도 아니고, 일단 제가 컨디션이 너무 안 좋으니까, 자, 1시에 뵙도록 할게요. 1시에. 네, 지금 1시간 정도 자고 왔어요. 1시간 정도 자고 왔고, 일단 한번 해볼게요. 야, 씨, 겨우 한 마리 올라오네. 좀 사이즈 괜찮네요. 어이구, 사이즈 좋다. 우차! 잡으셨네. 야, 사이즈 좋다, 이거. 사이즈 좋아. 어우, 꾹꾹 간다, 꾹꾹. 어우, 꾹꾹. 어우, 씨. 오! 오! 왔다! 와, 드디어. 아이, 이제 한번 축하. 야, 진정한 사이즈가 나왔어요. 신발짝인지 볼게요. 예. 240mm. 가 하나 나왔는데, 지금 뭐 입질감이 없었어요, 지금. 초리가 살짝 까딱도 안 했어. 지금 살짝 드는 과정에서 뭔가 약간, 야, 그렇지. 야, 이제 집중하기 시작하니까 나오죠. 이제 감 잡았죠? 네, 정신 차렸습니다, 이제. 정신을 차렸어요. 야, 얘가 너무 작아 보인다. 확실한 것만 채려고 하면 안 돼. 야, 이 물고기다. 뭐야, 이거? 아이, 나 이거 뭐야? 아우, 오이씨, 막 차고 나가는데, 이거? 뭐야, 이거? 아우, 나 요즘 왜 이렇게 물고기가 자꾸 붙냐? 아우, 정말? 뭐야, 이거? 아우! 아우, 씨! 어우, 씨! 씨! 야. 야.
절로 가, 절로 가, 절로 가. 저는 붕합이 안 맞아요. 아우, 씨. 난 근데 요즘 왜 이렇게 물고기를 잡냐. 감 잡았어. 감 잡았어. 감 잡았어. 감 잡았어. 쬐까매스. 감 잡았어. 자, 제가 집중하면 이렇습니다. 네, 집중합니다. 여기가 필드가 집중을 안 하면 안 되는 필드네, 이게 딱. 확실히. 집중을 해줘야 돼요. 아니요. 망합니다. 아싸! 왔다! 20마리 맛이! 20개 맛이! 술 20, 20개다! 달걀이다! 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 아이고, 이 계란 장수 하지마. 아이고, 잉? 야, 영광의 NSK 나온다 NSK 그렇지 잘한다 NSK. 한 마리가 이렇게 올라오죠. 역시 믿음의 NSK 올라옵니다. 올라오는 거죠. 아유, 사이즈 준수해요. 준수한 빠방한 사이즈. 나쁘지 않은 사이즈. 얍, 오징어입니다. 연질 때 10m 이하 구간에서 잠깐만, 얘 좀 작고요. 이거 빠질 것 같다. 야, 이 꾹꾹 한번 하면 빠지겠다. 천천히 감아야 돼, 이럴 때 있어. 우와, 빠질 뻔했다. 빠질 뻔했다, 빠질 뻔했어. 응? 들어와, 자. 역시 예상대로네요. 예상대로네, 예상대로. 애들이 입질이 되게 약해요. 자, 보세요. 지금 제가 참돔대로 바꿔서 바로 한 마리 잡았죠? 이게 지금 상황에 맞는 로드를 써서 그런 거예요. 상황에 맞는 로드를 써서. 입질이 되게 약아서 지금 7대3 로드로 지금 바꾼 거예요. 깊은 수심임에도 불구하고. 뻘바다. 예, 제가 극도로 싫어하는 그 바닥에 왔어요. 여수, 진짜 여수 뻘바다. 오, 왔어. 자, 왔어. 아이고, 선장님 잔소리 하신다. 선장님, 그래도 자고 일어나서 이 정도면 잘하는 거 아닙니까? 그쵸? 아유. 자고 일어나서 이 정도면 뭐. 네. 자, 갑오징어 왔어요. 사이즈 괜찮습니다. 역시 여수 헌터 최고예요. 헌터 선장입니다. 여기. 아우, 여기 있어요, 마이크. 우리 얘기하시면 돼. 미지가 잠을 못 자가지고 오늘 영 컨디션이 안 좋은 것 같아요. 실력은 좋으신데. 게을러요. 열심히 안 하셔. 힘들어서 그런가 봐요. 아닙니다, 선장님. 전반적으로 입질이 좀 약해요. 약. 여기 가는 데는 너무 잘 가고 안 가는 데는 또 너무 안 가고 해서. 나 이제 포인트 들어온 것 같은데. 그래, 이제 포인트 들어왔는데. 선장님, 나 이제 포인트 들어왔는데. 잡으라면서요. 직결 낚시가. 직결 낚시가 역시. 자, 여러분들은 2019년 생활낚시강 버전을 보시고 계십니다. 제가 원래는 직결파였어요. 근데 가지채비를 연습을 한다고 제가 2년 동안 가지만 쓰고 있는데 직결도 잘 합니다. 네. 어중간해도 넣을게요, 이제는. 여 있는 곳에 갑오징어 있다. 여 있는 곳에 갑오징어 있죠. 그치?
직결. 그렇지. 그럼 빨리 직결로 바꿔. 자, 이렇게 정답을 하나하나 찾아 나가야죠. 왜 이렇게 정확하게 세는 거예요? 아싸! 28개다! 우후! 흔드니까 나오죠? 아싸! 자, 28마리째 나오고 있습니다. 근데 빠질 것 같다, 얘. 사이즈가 좀 좋아서. 물 먹었니? 오, 꾹꾹꾹 하다. 오우, 씨, 하지마, 꾹꾹꾹 하지마. 아이고야, 오우, 사이즈 좋다. 자, 28번째 갑오징어. 오우, 잡았어. 오우, 잡아버렸어. 아이고, 갑선생님, 안녕하십니까? 어서 오십시오. 아유, 감사합니다. 오, 예, 왔다. 와, 씨. 우후, 아우, 씨. 드디어 집에 갈 수 있겠네요. 아이고, 고맙다. 10시 55분. 자, 오늘 저 낚시가 이제 끝났습니다. 낚시가 끝났고, 자, 오늘 일단은 제가 잠을 못 잔 상태에서 와가지고 사실은 마리수 목표를 한 15마리, 10마리 정도로 사실 생각을 하고 왔는데, 오늘 생각보다는 끝보기로 좀 많이 극복을 했던 것 같고, 이제 여수권이 확실히 어렵습니다. 여수권 어렵고, 마음 오실 분들은 마음 단단히 먹으시고요. 잘하시는 분들도 많이 계시고 한데, 여수권이 확실히 좀 힘든 포인트는 맞는 것 같아요. 맞는 것 같고, 자, 억지로 겨우겨우 30마리를 딱 했고, 두 바구니 딱 꽉꽉 채워가지고, 예, 끝났습니다. 두 바구니 채웠고, 일단 오늘 주요했던 거는 일단 벨레만, 로그만의 벨레만이 역시나 깊은 수심에서 큰 힘을 발휘해주면서, 예, 굉장히 좋은 모습들을 좀 보여줬고, 중간에 직결로 바꾸면서 그게 또 전화위복이 됐어요. 이래서 낚시라는 거는 끊임없이 바꾸고 연구하고 이게 필요한 것 같습니다. 자, 아무튼 자, 다들 고생 많으셨고 오늘 시청해 주셔서 감사하고요. 야, 사이즈가 좋으니까 찍찍찍. 어우, 씨, 사이즈가 어우. 야, 이 진짜 사이즈 좋다 이거. 우와, 어때 신발. 아, 진짜 신발이죠. 발이 안 나와. 얘 사이즈 봐봐. 야, 사이즈 좋죠. 자, 그럼 들어가는데 한 40분? 45분 정도.